ខ្ញុំបាទអ៊ូចលនៃបដិវត្តកាឈុកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈុកទាំងក្នុងស្រុកទាំងក្រៅស្រុកកាលពីសប្ដាហ៍ថ្ងៃ9ដល់ថ្ងៃ16មិថុនា2018ខ្ញុំជាប់រវល់ធ្វើទេសចរនៅប្រជុំកោះកាណារីដែលជាទឹកដីអាណាខេត្តឯនាយសមុទ្រក្នុងមហាសមុទ្រអាត្លង់តិកនៃប្រទេសអេស្ប៉ាញនិយាយឲ្យចំគឺខាងលិចទ្វីបអាហ្វ្រិកនៅក្នុងសមុទ្រអាត្លង់តិកជាទេសចរស៊ីឃ្វីឈ្មោះស៊ីឃ្វីកាណារីយ៉ូនៅក្នុងដំណើរទេសចរនេះខ្ញុំបានឆ្លងទៅឆ្លងមកតាមកប៉ាល់ទឹកនៅលើកោះ3គឺកោះតេណេរីហ្វកោះឡាហ្គូមេរ៉ានិងកោះកាណារីធំសូមជម្រាបថាប្រជុំកោះកាណារីនេះគឺជាអាណាខេត្តឈ្មោះកាណារីរបស់ប្រទេសអេស្ប៉ាញគឺខេត្តកាណារីខាងលិចដែលមានកោះ4និងខេត្តកាណារីខាងកើតដែលមានកោះ3ក្នុងដំណើរទេសចរនៅប្រជុំកោះកាណារីនេះនាំឲ្យខ្ញុំបានជួបផ្ទាល់ជាដែនដីជាទឹកសមុទ្រជាប្រជាជាតិដែលទីនោះក្នុងប្រវត្តិសាស្ត្រគឺជាផ្លូវប្រជុំនៃអរិយធម៌អឺរ៉ុបអាហ្វ្រិកអាមេរិកព្រោះចាប់ពីដែនដីកាណារីគឺចាប់ផ្ដើមពីកោះតេណេរីហ្វនេះហើយដែលលោកគ្រីស្តូហ្វកូឡុំបម្រើប្រទេសអេស្ប៉ាញជាអ្នករករកដែនដីថ្មីបានរកឃើញទ្វីបអាមេរិកគឺលោកគ្រីស្តូហ្វកូឡុំនេះហើយដែលបានធ្វើដំណើរ4ដងបានទទួលជោគជ័យពីប្រជុំកោះកាណារីទៅប្រជុំកោះលីសង់ទីហើយធ្វើដំណើរតាមឆ្នេរនៃទ្វីបអាមេរិកនៅលើកទី5លោកបានទទួលមរណភាពព្រោះកប៉ាល់របស់លោកត្រូវខ្យល់បោកបក់លិចក្នុងមហាសមុទ្រអាត្លង់តិកនៅប្រជុំកោះកាណារីនេះឬនៅកោះតេណេរីហ្វនាំឲ្យខ្ញុំដឹងឮពីឈ្មោះលោកស៊ីម៉ុងបូលីវ៉ាដែលកើតនៅលើកោះតេណេរីហ្វតែបានក្លាយជាអ្នករំដោះប្រទេសនានាពីអាណានិគមអេស្ប៉ាញដូចជាប្រទេសបូលីវីប៉េរូវេណេស៊ូឡាឡាប្រជុំកោះកាណារីនេះគឺជាទីប្រជុំវប្បធម៌នៃប្រទេសនានាដូចជាប្រទេសអេស្ប៉ាញបារាំងអង់គ្លេសហូឡង់អូទ្រីសលោកនាំឲ្យខ្ញុំស្គាល់តាមដានដំណើរនៃលោកឆាកឡាដាក់វីនដែលក្នុងការធ្វើដំណើរតាមកោះនានាដាច់រយ៉ាល់នេះហើយដែលនាំឲ្យលោករកឃើញទ្រឹស្ដីដាក់វីនីសមរីទ្រឹស្ដីវិវត្តនិយមនៃរុក្ខជាតិនៃសត្វនៃអវយវ័យទាំងអស់ដូចជាមនុស្សជាដើមដែលត្រូវតែទទួលការវិវត្តគ្រប់បែបយ៉ាងទៅតាមបរិស្ថានទៅតាមកម្លាំងទ្រាំទ្រនោះក្នុងធម្មជាតិមានទឹកដីសមុទ្រខ្យល់អាកាសធាតុលក្ខទើបរុក្ខជាតិសត្វមនុស្សលក្ខអាចបន្តរស់បានតាមការវិវត្តនៃពិភពលោកទីប្រជុំកោះលេកាណារីទទួលទេសចរពីប្រទេសនានាដែលនាំឲ្យខ្ញុំគិតមកមៃថាកូនខ្មែរម្នាក់ម្នាក់នៅបរទេសនៅសហរដ្ឋអាមេរិកនៅអឺរ៉ុបនៅបារាំងលក្ខត្រូវតែធ្វើយ៉ាងណាឲ្យកម្ពុជាជាមាតុភូមិរបស់យើងបានទទួលឯករាជ្យនិងពលរដ្ឋភាពទឹកដីហើយនឹងធ្វើឲ្យប្រជាជាតិខ្មែរទទួលបានសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យដោយប្រទេសនានាសេរីក្នុងពិភពលោកយើងមិនត្រូវរស់ដូចកង្កែបក្នុងអណ្ដូងទេត្រូវមើលពិភពលោកមើលការវិវត្តនៃប្រជាជាតិដតីទើបយើងអាចជួយការពារលើកដំកើងអភិវឌ្ឍផ្ដល់នៅសិទ្ធិសេរីភាពដល់ប្រជាជាតិយើងបានក្រៅពីនេះខ្ញុំក៏បានតាមដានស្ថានភាពអន្តរជាតិដូចជាជំនួបរវាងលោកត្រាំនិងលោកគឹមចុងអ៊ុនកាលពីថ្ងៃទី12មិថុនា2018ជំនួបនេះដោតទៅលើការរំសាយសព្វវុធបរមាណូហើយបើការរំសាយសព្វវុធបរមាណូបានសម្រេចនោះសហរដ្ឋអាមេរិកនឹងជួយគ្រប់គ្រងជួយឲ្យកូរ៉េខាងជើងមានការអភិវឌ្ឍ
ประเทศรัสเซียบานตรวจชนะประเทศอาหรับอิหร่าวดิตปรับตัวหนึ่งโซนประเทศบารังบานชนะประเทศออสเตรเลียปีตัวหนึ่งมวยประเทศเอสเปนหนึ่งโปรตุเกสใบตัวหนึ่งใบประเทศมาเซย์ตรวจชนะประเทศอาลามันได้เชียร์เชียงไอบาลตัวปิดพบโลกปัจจุบันมวยตัวหนึ่งโซนเอาไว้แต่ทั่วออกชมจับอารมณ์ในประชุมก็คันนารีนี่คือการอภิรักษ์ปรัยสมัยดามหรือฟอร์เรสต์พรีเมียร์ได้ตามปัจจัยนี้รอเลี้ยงบัดบองเอาให้หนึ่งครองโลกปลัวดาวกับดาวปลัวดาวตะก้อปรัยนี่คืออาจรัวบานในจนลอบล้มพิกำปัวประบวนโดยมาตรางจากดาวมวยป้อนใบโดยมาตรในประชุมก็คันนารีนี่คือก็ลาโกเมราได้เมียนสถานระเพียบและคันกรุบกร้อนคือปปกเมียนรอโฮดจับปีประมวนรอยมาดล้างแต่ดอนไม่ปวนใบรอยมาดอัดเพื่อเอาไปปะทอมหรือไปจำนวนดามนี้รูปบ้านรอโฮดเมาตามปัดไปจำนวนดามระเบียบนี้บานบัดบองนุครบที่กันไลน์โดยใช้หายบานเกียร์องกาสหประชาชาติตามระยะยูเนสโกเกจัดตกไปปะทอมนี้ท้าเกียร์เปเตกับพรอนทอมมาเชียร์ปิภพโลกคือเกียร์มรดกทอมมาเชียร์กาเปียดอยูเนสโกน้อมเอาช่อมนักแต่ดอเปรย์ในสกขมายได้บกแปะบรอกขมายเยิ้งบานน้อมเคลียร์ไทยแต่ซาหมกดอสมัยอาควะขมายกรอหอมปัจจุบันหายใบเจ็บปวดเวียนน้อมเคลียร์บำพลายเปรย์จังนี้อัดเกาต์โยนยืดอันระเชียรีมัตเตประจีเจ็ดขมายเต้ตัวเจียมเมียนฉบับจัดตกเปรย์นีเนียคละโดยจะคายกระเจมันดลกิรีและเธอจะไปอาภิระหรือส่วนอาภิระสัตว์ก็ได้ขอผู้อกญาผู้อดลำสนัยนอมเคลียกับไปเชิงสอสระสอสรัมดัดฉิงจูนแต่ย้วนอกญาคละเมียนพลอยชะลอรบเบียงเรียงเรียงส่วนนำไปดักเชิงแต่ดอสกย้วนหายบรรจุหัวแต่ดอสกจันคือกรมอาควะเวียนบ่มพลางทุ่งเทียนทอมจีดเฉียร้ายเฉียไปเชิงหายมาแนบและคลายเชียเนี่ยเมียนมหาศาลยกเลยจะดันในบอร์เตยกพระเทวจราจรตามธเนียเกียร์ประหดสหรัฐอเมริกาตามระยะฉบับ global manitsky act ได้เกี่ยไอ้บังก็เลยแต่งนี้โดยจะลุยกายบุญหิ้งบุญเฮียงจะดามดันในขนมธเนียเกียร์เนียเนียดับบอลอาซีอาเซียนละคละบังเชงดับดังทาดักอย่างจานในสังกปูตัวจะยางลากระดอยกราบฉบับ global manitsky อันนี้สหรัฐอเมริกาเกี่ยไอ้อันวัดไว้ได้เมียนใจในขนมฉบับนี้บานในครุฑฟิตีโดยฉะนั้นประเจจิตขมาเตรแต่นอมคเนียยลดังเตรตังครวนเจมัจจาอำนาจในประเทศกัมพูชีมันเตรจังเบาคอลอบบายปะกมนิขมายกระหอมกระอมจะกระปอดเศรษฐกิจนั่งอาณาในกุมยุนเตี้ยโดยชนะกลัวแต่ประเจจิตขมายนอมคเนียหรือบอมระชบดอลอำนาจเตอเอาอิปะประเจจุนกันเจียยุนขยมบอมระจะกระปอดเศรษฐกิจคือนอมคเนียทุกเปียกากรมเตยบอชนอตประกุลอำนาจแต่เอาปะประชาชนในทั้งไงมาไพ่ประบุกักลาปีปอนดับประใบขังมกนี่ปลัวอันตรเจียดแตงองกาสาประชาชาติแตงสหรัฐอเมริกาแตงเอรบแคนาดาออสเตรเลียเกณฑ์มันตัดตัวสกอลรัตพอลในกาบอชนาทขังมกนิตีมกดอลทั้งไงปฏิมาไพ่มิทอนเนียตัดดอลทั้งไงมาไพ่ประบุกักลาปีปอนดับประใบคือทั้งไงบอชนาทเนื้อเมียนแต่ไซสับทั้งไงกดระบบอาควะเวียบานจับดามบรรจุนกรมเวียเชียนรัตกาครบกรอสวงเชียมันไตรทมทมได้เมียนเงียนในขนมปะประชาชนกัมพูชีเอาเชงแต่โฆษณามนสมัยบอชนาทขนมรูปเพียบติ้งสำหรับชนาทสำลด
บำเพ็ญกุมเรียมประเจจิตขมาเอาแต่โจรวมบัชนาทในกัมพูชีปัตตพุทธไรกาปกระลอยกบฏจิตในระบบเดรัจฉานอาฆาตหันแสนบานเจงเจียพอลวิบะไฮตัวสหรัฐอเมริกาHuman Rights Watch นั่ง Global Witness ละที่เราเคยเลยระบบชนประชากานั่งปะปวในปะประชาชนนกรุปตีตีและขนมตะเนียเกียตึงอัจฉริยะตรวจในประเทศเนียเนียตึงเพื่อคนนกรุปสหเกียเนียเนียสหรัฐอเมริกาจับดาบังเกาะลอยหิงบนเฮียงเมอองกระเดะในอาควาฮอนไซน์ตัวเชียหิงบนเฮียงอาอังถากกดขมิ้นลอยในสหรัฐอเมริกาได้โดยฉะนั้นฉบับ global manitsky act นี้มีวิสาลเพียบทุ่มตุเลียมีลัตเพียบทมเทอาจบังเกาะประจุนตุจรัตจุนประกาศปกระลวยในกัมพูชีบานการสับเนตเตียหายหนึ่งบัญชบพดลตถากาตือเอาไอ้กรมอาควาฮอนแซนรอบรอยเนี่ยคือมันเอาไอ้ทวีดำนาเตอสหรัฐอเมริกาหรือเอรบห้ามมันเอาไอ้โรคซีเจมวยจนเจ็ดอเมริกหรือจนเจ็ดเอรบละวิธีนาการแบบนี้หนึ่งเต้าปุ่งรังดอยฉบับปีแซในปีหลักที่ประเจตปฏายในกัมพูชีได้ทำไมนิสเพียหนึ่งประสเพียบานอนุมัติรวยหายหายรงจำกาจฮัตฮลิกาปีเซตเวเมียนดำใบฉบับโจลเจียทอร์เมียนในทั้งไงดับประมวยมิถุนาปีปอนดับประใบในบริเวณนิวยอร์กประเจตมาประหายประมรอยเนี่ยมกปีรถเนียนเนียบานบอกจุบจุมคเนียในมกสถานตูดอาจันตรายกระติจปนในตีสนาการองการสหประชาชาติดำใบสมอ้อยจปนบรรชบจุ่มนุยดอกเกาจบอหายนังกมต่อตัวสกอลัตพันในการบอชนาทในทั้งไงมาภัยประบุนกะกระดาปีปอนดับประใบครบครองดอกเกาจบอกล่อมสัมเพียดในระบบอาควาฮอนแซนในทั้งไงอาจตัดตีดับประเปิลมิถุนาในประเทศญี่ปุ่นกรองโตเกียวก็มีปฏิกรรมเตรียมตีระเบียบนี้ได้นั่งมีตีมวยปลุกสัตว์ไงระบบนี้คือเจระบบรูปกราวอัติปลกมนิยุนจันคือเจระบบเดรัจฉานบำราบกุลหันแสนดังปะปัวออกกระตุ้นมาฟยาเชิดนังอันตรเชิดเชลโลจิกในการกระเอากลับอำนาจดอยอาวุธหายปัจจบันดอยฉบับปริศัยได้ปัวเวียคอมบังการคอสปีสมาร์ตในรัฐธรรมนูญโดยฉะนั้นคือเจาะบอบเดริชานกรุบกรองด้อยอาควะคอนเซนพวกคือเจาะกาคอมบันโตหรือบอบไรกากุมนี้ขมายกระห้องด้อยอาควะคอนเซนเวชเลียบซอมกุมบันล้อมเลยล้อมเจมวยหรือบอบสักในภูมิเจนยุ่มหรือบอบเซนุนั่งเซฮามันนี้เชื่อสมบอกล่าวแต่ตามปฏิกิจระบอบเรียกเจนยมอุปกรณ์บำรานโยบายอาณาในกรมยวนนั่งนโยบายจักรพรรดิสัตกัจจันตามระยะระบอบประชาในอาควาฮอนแซนปรูเซียนุหนึ่งฮอนแซนบ้านบันดังองการสหประชาชาติเอาเกจเชงมนเกจบ้านบันจบไปสกัดกรรมสอบกรบในกัมพูชีโปรเซียนุกอดจ้องบังการเจนยมตีปีลางวิ่งเชื่อมวยกาสุงกระลุ่มระบายวนจันหนึ่งคนแสนยังบันดังมาหายทาขนองตัวเสวดชัดซับเซียนุกอบันดังองค์การอันตรายจิตตรวจปีนัดกาดอทอยในตัวบอร์เตคือเยกกองเยกมันคือการตรวจปีนัดระบบเซอีเซดเมียนสมาสเพียโปโลนอันเดียนังกาณาดาแต่ดัชเชนุบานบันดังกรมเซอีเซคณะกรรมการตรวจปีนัดอันตรายจิตนี่มันเอาไอ้มือเคืองวัตเมียนในยุนเยกมันได้ปราบปราศจากในการปะเชียจะพลาโฮจิมันดักจึงจูนตัวหนึ่งเสบียงแต่เวียนขันตะบงดังนั้นพวกกรมนิพพานฮอนแซนสยานุเมียนกุลได้บ่มราบอร์เตจันยวนเชลโลจิกพวกเวียตรรุกกล่าวนโยบายอาณาในกรมยวนหนึ่งกล่าวสัมผัสจักรพรรดิแต่ตะกัดจันเจดัชชาพวกเวียเมียนกุลได้กรบสถิตใจเพียบนั่งหลับที่ประเจตปฏายในประเจจิตขมาได้บานสลับเชียงใบเลียนเนี่ยน้องระบบประลายปุษักมากระห้องนั่งระบบฮอนแซนกันเจียยวนเตะจับปีไงปรำเปิลแมกราชนะมวยปอมปรำบุรจัดปรำบุญหมกดาวเป็นปัจจบันมาได้ก็ฉันมันโรวีโรบุลนังกากูรุก
สถิตสลายเพียบเชื่อมมนุษย์ในประเจจิตขมายได้กิจจงบานสถิตสลายเพียบรู้เชื่อประเจจิตขนองประเทไอกระเรียดเชื่อสมาชิกในองค์การสหประเจจิตเชื่อร่วมระบบคอมมิวนิสต์ปัจจุบันระบบอาควาออนไลน์คือเชื่อระบบเดรชานมันกรุบสถิตสลายเพียบในประเจจิตระบบครวญเชื่อมนุษย์สถิตเต้โดยอ้างเลือบังไอจันยวนปัจจุบันระโหดดอลเฮียนเจ้าองค์การสหประเจจิตประเทศไรเนเนธาลูกลวนเยียีอาทปไตยในประเทศกัมพูชาแต่คือจะอาทปไตยตามบอบโบมวดโปรตามปัอัตปตายเพียบในประเทศกัมพูชาคือบ้านบัดบองในกล่าวระบบอาควาฮอนไซนี่ตัวระบบอาควาฮอนไซน์คือเจระบบบำราอนานิคมยวนลำบงยวนปลาวิธีตรวจตราประเจจิตขมาตามบัญชีเลือฮอนไซน์หนังปะปุอาควาเจระบบกรมนี่ปอลปอดสิปีลำบงคือตามใบเปรชานคือตามกำลังตัวเฮียนปลิสนโกบาลองกะเรียบันตัวคือตามใบบดนิเตรัตไตสอบตามฉบับได้เว็บบังกาดข้อปิสมารในรัฐธรรมนูญตัวฉบับคลาเว็บบังกาดแต่มวยปกปิดในตามกาบัญชีในอาขวะฮอนไซน์ตามใบสถาบันเนียนี้อาจับขมายประชังขมายสนาจิตขมายสโลลังสไลเพียบดักกกปลูกกัมพูชีปมเมียนไอเกรดปมเมียนโอรณะเพียบตะไดเต้หายประชิดจิตขมายก็ปมเมียนสถิสไลเพียบดับใบเทือไว้ไว้จะตามทอมลอยองกาสหประชิดจิตกรบตามอนุสัญญากติกาสัญญาในองกาสหประชิดจิตนุไลเชื่อมันจบคือปัวอาควาฮอนไซน์เวียประชังจะร้อนมนุษย์สิทธิประชังชันเตะองการสหประชาชาติประชังสหรัฐอเมริกาโลกได้เกเมียนสุชันเตะจมรุ่นอ้อยมิตรภูมิกรรมประเจยงได้เลือกพลอยสถิตสลายเพียบในมนุษย์สิทธิคือได้แต่รบลำลายเจตสกรในมนุษย์สิทธิอันจังไฮบานเชียจันยวนเวียปราอาควาฮอนแสนออยกรอไลลัทธิประเจตปไตในกัมปเชียออยเมียนและคณะตรัมตาเชียสมบอกกระคืออาควาฮอนแสนเวทเวรประหาบานสำรักปีทั้งไงปรามประมวยกากระดามวยปอมประมวยระกายสับประเปิลเมกบรรทัวเวียเรียบจำกาบอชนอตบรรลำโดยโกโจบอกบอมราเวียนึงบอมราบอร์เตกาลปีชนำมาปอนประมวยเลยกายสับประใบปีปอนใบปีปอนประใบปีปอนดับใบดูชนะขนมชนามปีปอนดับประใบเวียนหนึ่งคลายบันล้อมหลับทิพย์ประเจตแต่ปตายเตี้ยประเจตจิตขมายลำมอมโยดังหายมันกลัวนองพเนจรบอชนาวรู้ไอกระเรียกกรรมประเจตปรณะเพียบแต่ใดหนึ่งสถิตสไรเพียบรบบกล้วนเชื่อมรู้สเจตเตออ้อยปัวอาขบเจตปะประเจตจนยวนในเตอันประเจตเกมือเคยอ่อหายสหรัฐอเมริกาจับดามดักตอนตะกำเลือบกุลสำคัญสำคัญในจุมวิญอาควาฮอนซานหายโดยฉะนั้นโปรติกรรมสามัคคีเพียบระเวียงขมายคือเจริญคันทมบ่มพดสำหรับอ้อยอันประเจตองกาสหประเจจิตเมียนสหรัฐอเมริกาเอรบละกิจุยกัมพูชาหนึ่งประเจจิตขมายอ้อยบานสกสันตะเพียบปัดปมแมนเอาประชิดจิตมารูกรามกาเก็บสังกัดเบาพระปกรลวยในกรมอาควาฮอนไซน์นุเตโดยฉนั้นจำเห็นตีมวยในประชิดจิตมาคือแปะกาคมโจรวมบัชนาดำใบเตี้ยเตี้ยไอกระเด็ดปนนะเพียบตะใดปียวนหนึ่งนอมคณิกอสร้างลัทธิประชิดตะปไตเฉียมวยอันตรจิตอ่อยบานสันเติบยื่นต่างอ้อคณีรวบรวมคณีนอมคณีโจรวมบัชนาดำใบบำราประชิดจิตมาบำราสถิสไรเพียบนั่งบำราเมตภูมิกรรมปเชียวัตเมียนในวิทยานกาขังเลยนี่อาจเทออยประเจจิตขมายตัวตัวบางไอกระเรียกสถิสไรเพียบนั่งหลัดที่ประเจตปไตยเติบเอาไว้ไว้คือเจสันตะเพียบคือเจสันตะซอกคือเจียอภิวัตเศรษฐกิจรังมอมปุ๊กคือตามระยะสถาบันเนียนี้ได้มันแมนเจียสถาบันประเจตปไตยสมบอกรายโดยตุลากาสเพียในกัมพูชาปัจจุบันโดยสถาบันตัวปลีนโกบาลองกะเรียได้ที่บำพดกำปงคลายจะกองกำลังตรวจตราลอยอาควาฮอนไซน์หนึ่งกรัวซา
นังปะปัวระบอกเวียรู้ทำไมนี่อาคราออนแซนเวจับดามดอกเมตอบทมทมคละเจงปีจังโกดสถาบันรักให้ดาจมนัวโดยโกนจาวสัจซาโลหัดระบอกเวียโดยแค่ประเจเจขมายริปะนโยบายเนียนเนียดับประมบุญติดมันกลัวนอมเคลียเพลโจรวมดอลนัตยานุกลละเพียบเอาอยู่ระบอบอาควาออนซานิเต้ตัวเกปมอาจยกเนื้อเลือระบอบอาควาออนซานิไลอาควาออนซานรมเลปะสังครัวเจ้าคือดำใบเชื้อบรรโตอำนาจต่อตะเตี้ยหายปะดับประบุนตัวตายนี่ปมเมียนสังคำทานหนังช่วยรมดอเมตพุ่มการประเชียหนังพัดดอสถิตใส่เพียบหลักที่ประเชียเต็มใจอ้อยประเชียเจ็ดขมายบานเต้โดยฉะนั้นประเชียเจ็ดขมายบันเตยลองคณิตตัวบอชนาวอ้อยปะนามวยในขนมจำนำปะแจงมาไพนิเต้ดำใบอ้อยอันตรเจ็ดเกมมือท้ากาบอชนาวทั้งไงมาไพประบุนกากราปีปอนดับประใบคือเจ้ากาบอชนาวเลงเศร้าบันเล่มบันล่ำบำพรมาเตจิตหนึ่งมาเตอันตรจิตหายอันตรจิตเกหนึ่งดักตนกรรมเจียดได้ขาดโดยตนกรรมเนียนได้กับปงการเมียนแต่เลือประเทศไวน์ในเวลาในโลกประเทศในตะปไดมัดดิโรเจดามรีไอรัตเพียบหนึ่งอุดมกติในการมดกรรมประเจียหนึ่งประจีจิตคือตามระยะขมาขนมสลบตามระยะขมากราวสลบตามระยะสหกาหนึ่งสัมเพียหนึ่งจำนวนปีอันตรจิตกระอมฉบับหนึ่งจำนวนปีอังกาสหประชาชาติปังพายเลือสหรัฐอเมริกาเลือเอรอปปัจจุบันขมายครองสกขมายกลายสกแตงเนสนาฮาชีตสนาฮาสถิสไรเพียบลัทธิประชาธิปไตยแตงสมันในจนปะสังครุเจ้าเกินน้อมคะแนนทวีปตะกรรมกรุบตุตีนบอลเตในสหรัฐอเมริกาในเอรอปในญี่ปุ่นในเกาหลีหนึ่งในออสเตรเลียดามใบประกาศปรับอ่อยอันตรายชีตมีนโปรตีญี่ปุ่นจะดามท้าสมเอาโดจมนุยปีโกจบอหนึ่งสมกมยลพร้อมแต่เธอการตรวจปีนัดหรือการบอชนาวหายเจ็บแทรกกมแต่ตัวสกอลลัตพอนในการบอชนาวหรือบอบอาควะปราอุปกรณ์บำปองสำเร็จเฟสนิวพ่อประเจี๊ยดขมายหายประกาศท้าตูดอังกฤษในกัมพูชาหนึ่งโจรวมเธอการอังกฤษตรวจปีนัดแต่ตูดอังกฤษบานปะเดซายดำนังทุบเผาในระบบอาควะออนไลน์ในหายปะเดวัดกาชุกเมียนโกลดาวคือบังการระบบนิเตรอตเตอร์อนาคตสลบตามชันแตะนังจะร้อนมนุษย์เจียดเชี่ยระบบเสรีในครองปิภพโลกรบติดตีปมแมนโดยระบบคอมมิวนิสต์ชนรูซีริยูนนุเตคือตามยุทธการในลัทธิประชาธิปไตยชกาบอชนาวเรือรัตทอมมนุนเรือขนาดดักน้อมในครองระบบเสรีตัวเจียประเทศจีนมาเรือบานระบบริเจนยมโดยในอังกฤษโดยในเอสปานโดยในแคนาดาหรือเจียระบบสาธารณรัฐโดยสหรัฐอเมริกบารังอิตาลีกรีกละก็ได้ประเทศจีนขมายเกี่ยวกับมวยมนุษย์เจียรูปปฏิวัติการชุบปลอดช่างระบบได้ระชานอาควะฮอนแสนกรมนิปอลปอติปีขยงกันแจยวนฉันอัตตตถนิยมประมูลตรอบสมบัติเชียเทวเจสตรอบสมบัติไอกจุนโดยเป็นปัจจบันเอาไว้จะมูลฐานในการเรือบำราดำใบอัฐปไตยเพียบในกัมพูชาคือปัจจุบันการชุกชาวเลกจัดรวมเพียงปารีมาภายใบตะลาไม่ปลอมประมุขรายการสมุยได้ดำเร็วไอ้กัมพูชาตะตัวบานโปรณะเพียบตะได้ในไอ้กระดิษบานตะตัวไอ้กระดิษโปรณะเพียบตะได้หายเต็มประชิดจิตทำไมไอ้นอมคณีบำพลางระบบกรมนิษฐ์มากระหอมคนสารปรปฏิปีกันเชียบอเตจันยวนดับใบก่อสร้างระบบทำไมเชียสาธารณรัฐเสรีปหุปะหรือเชียเรียกเชียนในยมอาศัยสเพียโดยในประเทศเอสปานหรืออังกฤษละเอาไว้ได้สำคัญคือกัมพูชาตั้งแต่คลายเชื้อระบบได้กรบสถิตใส่เพียบในประเทศเจ็ดขมายคือกรบชันแตะในประเทศเจ็ดขมายปมแมนชนะดักนอมกบคลื่นประเฮิร์นเฮียนปลาเพียซาทาบามันบอชนาวอ้อยปัวเวียกัมพูชาหนึ่งการส่งเครียมให้กัมพูชาหนึ่งเ
ធ្វើសង្គ្រាមជាមួយប្រទេសជិតខាងរហូតមន្ត្រីក្នុងកងកម្លាំងខ្លះប្រកាសថាបើខ្មែរហ៊ានធ្វើបាតកម្មវានឹងវាយបាក់ស្គាមវាយនឹងគល់ឫស្សីហើយបើមរាមដៃប្រជាជាតិខ្មែរដែលពាក់ឯកាមិនទៅបោះឆ្នោតគ្មានស្នាមជ្រលក់ទឹកខ្មៅទេពួកគេនឹងមានទោសសៅសុខាអ៊ីតាលីខ្មែរវាប្រុងប្រៀបខ្លួនសម្លាប់ខ្មែរដែលហ៊ានងើបបះបោដោយប្រើទ្រឹស្ដីរបស់អ៊ីតាលីនៅអាល្លឺម៉ង់ដូច្នេះគឺជារបបដែលត្រួតត្រាគ្រប់គ្រងទៅអនាគតដោយឆន្ទៈនៃប្រជាជាតិខ្មែរព្រោះបដិវត្តការឈូកនិងអនុញ្ញាតឲ្យប្រជាជាតិខ្មែរជ្រើសរើសយករបបនីតិរដ្ឋគោរពសិទ្ធិសេរីភាពនៃប្រជាជាតិតាមពិតជាការស្រួលបំផុតសម្រាប់ប្រទេសសេរីនានាដែលថ្នាក់ដឹកនាំគេមានឧត្តមគតិជាអ្នកសេរីនិយមតែជាការលំបាកបំផុតចំពោះប្រទេសណាមួយដែលមានថ្នាក់ដឹកនាំស្រឡាញ់របបផ្ដាច់ការដោយអាខ្វាក់ហ៊ុនសែនដោយអ៊ីតាលីដោយមូសូលីនីដោយហ្វ្រង់កូនៅអេស្ប៉ាញដែលនៅលើកោះតេនេរីហ្វប្រជាជាតិនៅលើកោះនេះគេមិនពេញចិត្តនឹងរូបសម្ណាក់នៃលោកហ្វ្រង់កូមេផ្ដាច់ការនៅអេស្ប៉ាញទេគឺក្នុងសហការជាមួយអន្តរជាតិដែលនាំឲ្យប្រជាជាតិខ្មែរមានក្តីសង្ឃឹមច្រើនព្រោះគឺកិច្ចព្រមព្រៀង23ដុល្លារ1991តាក់តែងផ្ដួចផ្ដើមដោយអង្គការសហប្រជាជាតិនិងមហាអំណាចទាំង5សហការជាមួយប្រទេសអាស៊ានដែលជាបង្អែកជាឧបករណ៍ជាមូលដ្ឋាននៃការតស៊ូរបស់ប្រជាជាតិខ្មែរដើម្បីដេញយួនដេញអាខ្វាក់ហ៊ុនសែនក្បត់ចិត្តដាច់ការមិនគោរពកិច្ចព្រមព្រៀងប៉ារី23ដុល្លារ1991ក្រុមអាខ្វាក់វាខ្លាចបដិវត្តណាស់គឺខ្លាចបដិវត្តការឈូកដែលនឹងអាចដេញក្រុមវាឲ្យខ្ចាត់ខ្ចាយពីកម្ពុជាបានពីអំណាចបច្ចុប្បន្នបានហើយប្រជាជាតិខ្មែរអាចដេញចក្រពត្តិសេដ្ឋកិច្ចចិននិងអាណានិគមយួនបានក្នុងសន្តិភាពទៀតផងតែពុំមែនក្នុងគោលដៅយកចិនយកយួនធ្វើជាសត្រូវនៃប្រជាជាតិខ្មែរនោះទេនយោបាយបដិវត្តការឈូកពុំមែនដើម្បីប្រឆាំងមនុស្សជាតិជាប្រជាជាតិចិនជាប្រជាជាតិយួនឡាក់នោះឡើយគឺយើងប្រឆាំងនយោបាយឈ្លានពានបែបសេដ្ឋកិច្ចបែបអាណានិគមចិនយួនតាមរយៈការពង្រឹងរបបផ្ដាច់ការនៃអាខ្វាក់អ៊ុនសែននិងរាជានិយមទី2ដើម្បីបំរើបរទេសដូច្នេះការបោះឆ្នោត29កក្កដា2018គឺជាសកម្មភាពនៃរបបដេរឆានក្នុងឡូហ្ស៊ិកខ្លាចបាត់អំណាចហើយវាប្រហើនហ៊ានបំភាន់មតិប្រជាជាតិខ្មែរបំភាន់មតិអន្តរជាតិសហការជាមួយប្រទេសកុម្មុយនីស្តចិនយួនដើម្បីពង្រឹងរបបអាខ្វាក់ហ៊ុនសែនតែអន្តរជាតិសេរីគេពុំយល់ស្របហើយពុំជឿលើការបោកប្រាស់នេះទេដូចជាអង្គការសហប្រជាជាតិសហរដ្ឋអាមេរិកអឺរ៉ុបអូស្ត្រាលីកាណាដាឡាការរៀបបម្រាស់ជាមហាបហិការនៃប្រជាជាតិខ្មែរទាំងមូលគឺជាជំហានទី1ដើម្បីរំលំរបបអាខ្វាក់ហ៊ុនសែនឲ្យបានជាដាច់ខាតគឺជាកត្តាចាំបាច់ដើម្បីរំដោះមាតុភូមិកម្ពុជានិងរំដោះប្រជាជាតិខ្មែរឲ្យមានសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យទេពអន្តរជាតិនិងប្រជាជាតិខ្មែរនាំគ្នារិះរោចវិធានការថ្មីថ្មីទៀតស្របតាមវិវត្តស្ថានភាពជាតិនិងអន្តរជាតិនៅក្នុងតំបន់គឺធ្វើយ៉ាងណាដើម្បីឲ្យប្រជាជាតិខ្មែរបានសម្រេចគោលដៅនៅក្នុងសន្តិភាពរំលំរបបអាខ្វាក់អ៊ុនសែនឲ្យបានជាដាច់ខាតហើយឲ្យបានឆាប់ជាទីបំផុតក្នុងអហិង្សាដូច្នេះគឺជាឱកាសមាសសម្រាប់ប្រជាជាតិខ្មែរដែលត្រូវតែនាំគ្នាធ្វើមហាបហិការជាស៊ូណាមីកុំទៅបោះឆ្នោតដើម្បីបង្ហាញឲ្យអន្តរជាតិថាប្រជាជាតិខ្មែរកំពុងតែរងគ្រោះដោយប្រទេសជិតខាងរំលោភលើអធិបតេយ្យភាពទឹកដីនិងរំលោភធនធានធម្មជាតិជារាយជាប្រៃឈើតាមការដាក់សម្ពាធជាចក្រពត្តិសេដ្ឋកិច្ចចិនបែបថ្មីជ័យជំនះលើកនេះគឺជាជ័យជំនះពិតតែគឺជាជ័យជំនះក្នុងជំហានទី1នៅឡើយទេដែលអន្តរជាតិនិងប្រជាជាតិខ្មែរត្រូវធ្វើជាមួយគ្នាដូច្នេះរបបអាខ្វាក់ត្រូវតែរលាយបន្តិចម្ដងបន្តិចម្ដង
ตาขนมฉน้ำน้าตาปนมันฉน้ำเตี้ยประชิดจิตกมาดังอ่อนตระจิตผมอาดังบนตีแต่ไว้ได้ชั่วคือระบบอาควะได้กาขบจิตขบประชิดจิตกมาไตรแต่เราเลี้ยโดยระบบการด่าฟีในลิบีโดยระบบแบนนาลีในตุนิซีโดยระบบมุบาระในเอจิปโดยระบบสัตดัมฮุเซนในอิรักโดยระบบมาโกสในฟิลิปปินส์หรือระบบปุกโรลุยดอตเตเตในครองโลกคือประชิดจิตขมายแต่ใจแต่ชนะโดยชนะครองจำเฮียนตีมวยนี้สมประชิดจิตขมายกมาเกตปีประยอยบกกลปีประยอยปะปัวยังเตร็ดกันปีปล่อยยาวในเมตตาภูมิกรรมปัจเจสันรวยหายเตร็ดธนทนอมบำราปล่อยยาวปัจเจจิตขมายตามระยะสักกรรมเพียบในบกกลธนดักนอมหรือตามระยะกนปะหรือตามระยะจรณาหรือปะเดวตกาชุกละโดยฉะนั้นครองการประยุทธ์เชื่อจำเห็นตีมวยนี่คือจะการประยชน์เราเวียงอาขวะฮอนแสนเราบอบเดชันนั่งประจิตจิตขมาเชื่อมนุษย์เกียรติได้สละลังเราบอบเสรีนั่งหลักที่ประจิตแต่ปไตยเชื่อโลจิกที่ประจิตจิตขมาได้ตรายแต่ชนะคือเราบอบอาขวะได้ตรายแต่จันเพราะคือเชื่อตุ่มนัวเราเวียงสับเพียวกัตเตสับเดชันนั่งวิจารณ์เงียนในมนุษย์เกียรติให้คือมนุษย์จิตได้หนังเตยแต่ชนะปูคือระบบอาควะฮอนแซนจันโดยกาบบังชาวระบบอาควะนี่ปีประชิดจิตมาแต่งมูลหนังอันประชิดรุ่นเด็กน้องลูกนี่สัตว์ก็ได้โรคจิตก็ได้มนุษย์จิตก็ได้ได้ผมอาจวิวัฒน์ตามสถานกาตามปริธานในสกลโลกเตนุสัตว์โรคจิตนั่งมนุษย์จิตเต้าแต่สลับจะได้ขาดนี่คือจิตทฤษฎีในโลกศาสตร์และดาวินเลื่อทอมจิตเลื่อโรคจิตเลื่อมนุษย์จิตและชมบานชูประเทศในเลื่อประชุมก่อการนารีเจ็บใจเลื่อก่อเตนิริฟนี่คือจะเมเรียนและชมตะตัวบานเปกำนาเตสจอในเลื่อประชุมก่อการนารีบัญเชียปีทฤษฎีวิวัฒนายมในโลกจิตในสัตว์ในมนุษย์ระบบโลกศาสตร์ดาร์วินสำหรับอาควะฮอนแสนได้กำปองดาบัญชีละตึกมนุษย์จิตพรูฟยกสถาบันรัฐเพื่อจะอุปกรณ์บัมรามหัจจตาตัวครุนบัมราอาณาจักรนิยมบอร์เตปัจจัยดุจในอาควะเวียหนึ่งสลับไตเฮาจะดักหาพรูตั้งปิชนามิปอนปรำบุรกายสับใบเมาเวียมิ้นบัมนองทมคือเทวอย่างน้ากายประรัฐธรรมนุนสำหรับอาไว้ไว้ข้อปิสมาได้ในรัฐธรรมนุนได้บำราประชิดจิตไม้ดำใบเวทรุตรากรรมปิเชียบำรามหัจตายวนอาณาในกลมนั่งบำราจักรปฏิสัตกัจจันปัจจบันเวปมอันวัดสมาได้ในรัฐธรรมนุนไม้เตแต่เชื่อสมบอกกลายคือเวกูรบสัดกูรบมาได้สัดกูรบรบบริเชียนยมใต้ประชิดจิตขมายปิภพลูกกิจลนาธาขมายกระหอมกลมนี้เวียมันสละลังริเชียนยมเต้ใต้เวียบเบาประสมาในประชิดจิตขมายดันสละลังริเชียนยมปฏิบัติการชุกหนึ่งชเนะหายประชิดจิตขมายเกณฑ์นังรุมเลียฉบับเวียเจ้าหายคือระบบนิเตรศได้หนึ่งเตรียมเตียสมบัติตัวปิดจนพลัดกาปกรลวยมาฟยาหมกจูนเมตพุ่มกำเชียนังประเจจขมายวิ่งเชียบแซ่เตรียมเตียตักใดก็พร้อมประตูปิยวนอาณาในกรมในยมหมกวิ่งสอบตามฉบับนิเตรศฉบับอันตรจิตหนึ่งชาวเลือกกับพร้อมเปลี่ยนปารีมาไปใบตุลาเมื่อปอนประบุระกายมุ่ยพลัวประเจจขมายได้ทวีปะเดวัตกาชุกคือกยกสถาบันรัฐสอบฉบับทวีเจวุฒิเจ้าอุปกรณ์บำราประชาชาติดำใบรมดอกเมตตาพุ่มนังประชาชาติขมายขนมกรอบขันสหกาเจมวยองการสหประชาชาติสหกาเจมวยประเทศไรเนียโดยกรอบตามสถิติไรเพียบในมนุษย์ชาติครบตีตีเมียนสถิติไรเพียบในประชาชาติจันยวนพองได้เจริญรวมใจจุ่มเนื้อในปฏิบัติการชุกคือเจริญใจจุ่มเนื้อระบบประชาชาติขมายระบบกรรมปัจจัยได้รวมมกในสันตเพียบสันติศักดิ์สเทระเพียบอภิวัตสัตกัจคือยังรำดอ
អ្នកទោសមនសិការ20 30អ្នកដែលរស់នៅក្នុងគុកព្រៃសរបច្ចុប្បន្នយើងរំដោះកម្មសខាប្រធានគណៈបកសង្គ្រោះចៅយើងលុបចោលសាលក្រមអយុត្តិធម៌ទៅលើបុគ្គលនានាដូចជាសំរងស៊ី2ការចោទប្រកាន់ថាញុះញង់បរិហាគេរាប់មិនអស់គឺយើងនឹងធ្វើរដ្ឋធម្មនុញ្ញថ្មីធ្វើច្បាប់ថ្មីដោយលុបច្បាប់ចាស់ចាស់នានាអយុត្តិធម៌ដាក់ទោះជនអក្រិតពុករលួយស្របតាមនីតិរដ្ឋពុំមែនស្របតាមនីតិមាត់ទេស្ដេចឬប្រធាននាយកប្រដ័យថ្មីមានសិទ្ធិអំណាចស្របតាមច្បាប់ដែលនឹងកើតមានហើយចូលជាធរមានបាប្រជាជាតិខ្មែរបរាជ័យគឺអំណាចដាច់ការនៃរបបអាខ្វាក់អ៊ុនសែនដែលបន្តត្រួតត្រាលើកម្ពុជានិងលើក្បាលប្រជាជាតិខ្មែរនៅក្នុងសកលលោកពុំមានរបបណាថ្នាក់ដឹកនាំណាសុំក្រឡុំជាមួយម៉ាហ្វៀាជាតិនិងបរទេសនាំគ្នាបំផ្លាញធនធានធម្មជាតិជាប្រៃឈើជារ៉ែដោយរបបអាខ្វាក់ហ៊ុនសែននៅកម្ពុជាបច្ចុប្បន្ននេះឡើយ Global Witness Human Rights Watch ដាក់គេបានផ្សព្វផ្សាយពីបាតុភូតពីស្ថានភាពអាក្រក់នៅកម្ពុជាឲ្យអន្តរជាតិដឹងឮអស់ហើយដូច្នេះបើប្រជាជាតិខ្មែរមានជ័យជំនះនៅក្នុងដំណាក់កាលទី1គឺធ្វើមហាបហិការមិននាំទៅបោះឆ្នោតនោះប្រជាជាតិខ្មែរនឹងឈ្នះហើយអន្តរជាតិនិងប្រជាជាតិខ្មែរនឹងបន្តជំហានទី2ទៀតដើម្បីរំដោះប្រទេសឲ្យបានពីរបបអាខ្វាក់ហ៊ុនសែនពីអាណានិគមយួនពីចក្រពត្តិសេដ្ឋកិច្ចចិនគឺធ្វើសហការជាមួយអន្តរជាតិមានអង្គការសហប្រជាជាតិសហរដ្ឋអាមេរិកអឺរ៉ុបឡាបើប្រជាជាតិខ្មែរនាំគ្នាងើបក្លាហានធ្វើបដិវត្តកាឈូកនោះប្រជាជាតិខ្មែរនឹងឈ្នះបើប្រជាជាតិខ្មែរល្ងង់ខ្លាចស្លាប់ទទួលលុយក្រខ្វាក់ពីអាខ្វាក់ហើយនាំគ្នាទៅបោះឆ្នោតព្រោះខ្លាចព្រោះភ័យតាមការសម្លុតបពួកនៃអាខ្វាក់អ៊ុនសែនដោយយកប្រទេសចិនប្រទេសយួនធ្វើជាបង្អែកនោះប្រជាជាតិខ្មែរនឹងស្លាប់បដិវត្តកាឈូកនឹងនៅបន្តការតស៊ូជាមួយប្រជាជាតិខ្មែរនៅក្នុងចលនាមហាបហិការពេលបោះឆ្នោតថ្ងៃ29កក្កដា2018នេះជាមួយខ្មែរអ្នកស្នេហាជាតិក៏ដូចជាជាមួយខ្មែរសាមញ្ញជននៃបកសង្គ្រោះជាតិព្រោះប្រជាជាតិខ្មែរគឺជាបដិវត្តកាឈូកបដិវត្តកាឈូកគឺប្រជាជាតិខ្មែរជាបដិវត្តដែលធ្វើជាមួយប្រជាជាតិខ្មែរទាំងមូលធ្វើដោយប្រជាជាតិខ្មែរធ្វើដើម្បីបំរើប្រជាជាតិខ្មែរទាំងខ្មែរក្នុងស្រុកទាំងខ្មែរក្រៅស្រុកព្រោះបដិវត្តកាឈូកសហការជាមួយអន្តរជាតិជាមួយអង្គការសហប្រជាជាតិលោកស្រីរ៉ូណាល់ស្មីតថ្លែងប្រឆាំងកូចបោដែលផ្សាយក្រមសីលធម៌ឲ្យប្រព័ន្ធផ្សព្វផ្សាយសារព័ត៌មាននិងសមាគមគោរពការមិនជ្រៀតជ្រែកលើការបោះឆ្នោតមិនបំផន់មតិឃោសនាឲ្យប្រជាជាតិខ្មែរមិនចូលរួមបោះឆ្នោតលោកស្រីយល់ថាការឃោសនាឲ្យទៅបោះឆ្នោតឬមិនឲ្យទៅបោះឆ្នោតគឺជាសិទ្ធិសេរីភាពស្របតាមធម្មនុញ្ញកម្ពុជានិងអនុសញ្ញានៃសិទ្ធិស៊ីវិលសិទ្ធិនយោបាយនៃធម្មនុញ្ញអង្គការសហប្រជាជាតិបដិវត្តកាឈូកនិងសហការជាមួយនយោបាយសហរដ្ឋអាមេរិកដែលគេកំពុងចាប់អនុវត្តច្បាប់ Global Magnitsky Act ទៅលើមេអង្គរៈហ៊ុនសែនឈ្មោះហ៊ីងប៊ុនហៀងដែលបានដាក់លុយរាប់សិបលាននៅក្នុងធនាគារបរទេសនេះគឺជាជំហានទី1នៃវិធានការរបស់សហរដ្ឋអាមេរិកដើម្បីដាក់ទណ្ឌកម្មធ្វើឲ្យកម្ពុជានៃអាខ្វាក់ហ៊ុនសែនថយក្រោយដើម្បីឲ្យកម្ពុជាទទួលបានឯករាជ្យនិងប្រជាជាតិខ្មែរមានសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យជាស្ថាពរបដិវត្តការឈូកនិងសហការជាមួយប្រទេសអឺរ៉ុបពិតមែនតែសហភាពអឺរ៉ុបប្រើវិធានការសន្សំសន្សំក៏ដោយតែទណ្ឌកម្មមហាចាំបាច់មានប្រសិទ្ធភាពធំគឺជាមហាបហិការនៃប្រជាជាតិខ្មែរទាំងម
ูลได้มันเตรียมนำเนี่ยแต่บอชนาวในทั้งไงมาไพ่ประมวลกากระดาปีปอนประมัยนิเต้โปรเชียจิตขมายครบมัจจทานครบนันเนกามันเตรียมเมียนกาคลายโรอาบารอมคลายโรบอบอาควะออนแซงกลายยวนกลายจันนุไลคือโปรเชียจิตขมายได้เชื่อมมาจากอำนาจคือโปรเตยวนจันนังอาควะออนแซงได้เจนเนชเลียนเปลี่ยนสำหรับลัทธิโปรเชียตะปไตเสรีเพียบไอเกรกปรณะเทพไดกัมปเชียคือระบบอาควะฮอนแซนได้สำลับสถิตไรเพียบในประจิตจิตกมาเชื่อรวมใจจำเนี่ยดอมาห้าทมเทงในปะในวัดกาชุกคือจะจำเห็นตีมวยและชัดแต่งสรงในขนมกันดับได้ในประจิตจิตกมาโดยในประจิตจิตกมากรุบติดตีแต่งประจิตจิตกมาขนมสระกลายสระได้เมียนสถิตบอชนาทบรรเทานวมคนเดียวโจรวมบอชนาทเจียมมวยระบบอาควะฮอนแซนประช่างประยาวเมตภูมิคล้วนประช่างประยาวประเชียดเชียดขมายครวนไอ้หายพอดอลนักจานุโกลเพียบแต่เอาระบบอาควะฮอนแซนกับบอกเชียดหลักการนุเต้นี่คือเชียดจำเห็นตีมวยในใจจำเนี้ยได้ปะได้วัดกาชุกบานบังหางเชี่ยจุ่มหอยู่หมกหายสำหรับอ้อยประจิตจิตขมายตาตามเป็นบานตัดตัวใจจุ่มเนี่ยขนมหาแปะฮิกาเลยหายนุกประเทศจันประเทศยวนนังระบบอาควาออนแซนเวียปมอาจรุมเลียชันแตะในประจิตจิตขมายเพชรจันหรือลบแบบนิบานเต้ให้ออนตระเจียดเกปัดเจียนังโกรบตามชันแตะในประเจียดเจียดขมายดอกชันลือลบนิเจียดละขาดประเจียดเจียดขมายขนองสกนังไกลสกเตยแต่นอมคเนียสามมักกีต่อสู้เชี่ยจำเฮียนที่ปีเตี้ยกลายปีมหาแปะฮิกาดอกโชคใจในทงไงมาไพ่ประบุนกากระดาปีปอนดับลำใบนี่หายเจ็ดจกใจได้สอบตามเอาไว้ไว้ดำเนินใจในขนมเกจปลอมเพียงปารีมาไปใบตุลาไม่ความประมุขรายกายสมุยคือเกตตะตายลำใบกัมปเชียนังประเจี๊ยดขมายผมแม่นลำใบระบบหลักกาหรือชนหลักกานามวยโดยอาควะฮอนแซนบัดเจ็ดปัจจุบันนี้เต้ดูในประเจี๊ยดขมายแตงมูลแตงขนมสกแตงกลายสกเตลชบจันเบากาโคสนาบ่มไพเต็งสมาร์ไดเต็งตะจัดเฉียนลอยดับมาไพ่ดอลลาปีระบอบอาควะฮอนแซนกันแจยุนจันนุเต้เกตรแต่นอมคเนทัวอย่างนะเอาระบอบอาควะฮอนแซนได้ริชานรล้มรลี้ยสอบตามไว้ไว้ได้เมียนใจในขนมกัดปลอมเพียงปารีมาไพ่ใบดอลลาหมดปอนปรำบุญโดยกายสมุยอ้อยบานสำรัดแจ้งให้เกมันเตยเชื่อตามต้นละให้กอบอกประพุทธโพในปัวอาตโรปองมุนเตยขนมรบบอบอาควะฮอนแซนได้โฆษณาทากันปรองเปลี่ยนปารีมาไปใบตุลานี่บานสลับบักบองนูไลนี่กิจการอาหารระบบอาควะฮอนแซนหนึ่งนีวิสกี้เมกรอซวงปอดเมียนในกัมพูชาชุมเรียบเรียบบองโพนชนรวมเชียดได้สลับบัตชุปะในวัดกาชุกแต่งขนมสกแต่งกระสุกซูมออกกุน